오늘은 전기차 아이오닉5, 그 다음에 EV6 에어컨 필터 교체하는 방법에 대해서 알려드리겠습니다. 후드를 열면 엔진룸 쪽에 프렁크가 들어있습니다. 프렁크의 안쪽을 이렇게 열어서 보시면, 자, 이 안쪽에 에어컨 필터를 교체할 수 있는 공간이 이렇게 나와 있습니다. 이 부분을 이렇게 뜯어내시면 에어컨 필터 보관하는 곳이 이렇게 나옵니다. 자, 여기 보시면 왼쪽에 고정장치가 있습니다. 이 고정장치를 아래 위로 잡아서 앞으로 이렇게 당겨내시면 에어컨 필터가 이렇게 안에 들어가 있습니다. 여기 보시면 에어플로우라고 화살표 아래로 향해 있습니다. 이 방향에 맞춰서 교환을 하시면 되고요. 기존에 사용하시던 에어컨 필터를 이렇게 손으로 당겨내시면 이렇게 빠집니다. 이렇게 뺀 다음에 새로 구입한 에어컨 필터를 에어플로우 화살표 방향을 보시고 아래로 향하게 한 다음에 안으로 이렇게 밀어 넣으시고 아까 필터 카바를 오른쪽에 고정을 이렇게 하시고 왼쪽에 여기 고정장치 있는 부분을 누르시면 딸깍하고 소리 납니다. 이렇게 하시면 EV6 아이오닉5 에어컨 필터 교체가 끝이 납니다.